하고 싶다 나도. 분명 여기 있었는데. 우리 올리 어디 갔을까? 올리? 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 거기 있어요? 소라도 좋아요? 아니. 오늘 괜찮아. 별론데? 생강? 물이 제일 낫지 않을까? 맛있지? 이거 맛있어. 피치스가 이거는 피치스가 맛있나? 어. 좀 포슬포슬해. 안돼. 너무 좋다. 공기가. 처음 맡아보는 와. 내 생각에 이게 여름이라 뭐가 안 보이는 거야. 막 자라서 올리다가 걸렸어. 시원해 여기 안은 더. 그러니까 해가 역시 올리야. 귀엽다 올리. 시원. 벌레 붙었다. 가자. 고양. 우리 가면. 올리. 오빠 쟤네 뭐야? 너무 귀엽지 않아? 그치? 근데 색이 다 달라. 어떻게 저렇게 크는데? 올리야. 귀여운데. 올리야. 올리 가자 이제. Let's go, 올리. Let's go. 안녕. 귀여워. 오빠 좋아. 인사해 올리 이제. 얘도 온다. 오빠 얘도 온다. 마지막. 올리야 끝까지 와. 여기까지 와. 이제 갈 거야. 가자 올리. 괜찮아.
괜찮아? 아이 공은 주고 가. 우리 거 아니야, 우리 거 아니야. 원래야 괜찮아? 오늘 무슨 날이야? 오늘 무슨 날이라고? 물살 진짜 빠르다. 수도 있으면 사는 놈이겠지. 릴리야, come here. It's okay. Come here, Lily. 우리 편 올라와. 왜 못 올라오지? 빨리. 그거 알아? 중간까지밖에 못 갔어, 무서워서. 릴리? 운동 되겠다. 이쁘게 나오냐고? Becomes a person though. Thank you. 잘랐을 수 있네. 그리고 심지어 이런 것도 있는데. $1,000. So kids living in poverty have a fair chance at a happy and healthy self. For some reason it looks like it's in 반지도 않다. 사고 전국 많이 쓰네. 이거 가지 않겠어? 이거 할래. 아니. 하나 살게. 응. 이건데? 와 진짜 엄청 밝다. 밝지? 엄청 밝다. 응. 이 정도는 돼야지. 그러네. 깔끔해. 맞지? 응. 잘했다. 완전 깨끗해졌어.
ink eyes. Like it has ink eyes. It's okay, Booker. It's alright. You're so handsome. Hi. How old? 2. 2? Oh, he's a baby. Yeah. Oh, this is so cute. 이 영상 망칠 수 있어. 아이디야 스크래치하지 마. 멀리다. 귀여워, 귀여워. Thank you. No problem. Come, baby. Come, baby. Good job. Thank you. No problem. Thank you so much. Thank you. 귀쩔귀쩔. 귀엽다. 근데 냄새 어때? 너무 좋아. 근데 다르다. 뭐가 다 뭐 다? 하늘이랑 다르지. 어. 지금 아직 72도밖에 안 돼. 지금 몇 시야, 오빠? 8시. 그렇게 딱 좋지. 폭포까지 갈 수 있을까? She's a Labradoodle. It's so cute. 귀여워. 올리야 가보자. 여기로 올라가면 도르변이. 아, 연결돼 있어. 근데 내가 꿀꿀 여기 물에 발 담궈도 돼? 무슨 돌인가 이거? 돌? 거기 안에 천천히. 길 제대로 가고 있는 거 맞아? 하나가 옛날에 잘 잡았는데. 가자, 올리. 올리 가자. 이리 와, 렛츠고. 이리 와. 걔는 발이 더러워야지 금방. 조금 뭐 이치하고 좀 가려웠을 수도 그럴 수도 있겠다, 그지? Thank you. Thank you. 아, 예. Thank you. 진짜 수고했어. This is where people park to shop for basic things. If you had the 2023 Nissan Sentra with standard rear automatic braking, you would realize you don't belong to this. 엑스포의 원조는 올리야.
저희가 인천공항 바로 앞역이거든요. 저런 부산에 사시는 분들은 이렇게 올라와서 그 앞에까지 원래? 그리고요 운전하시는 분들은 배가 취소됐습니다. 원래? 배가 취소가 됩니다. 이래서 원래야. 응징해. 곧 따라서 엄마는 이게 나을 거야. 아, 네. 감사합니다. 하나 더 주세요. 이거는 내가 따로 가져갈게. 근데 트럭이 안. 이거는 나중에 우리 다시 와야 되니까. 그래. 우와, 진짜 싹 다 비었네. 어떻게 이렇게 하셨을까? 진짜. 우와, 우리 이사하고. 이거 다 하나가 잘 먹고 싶어 먹고 다 먹을 것 같아. 방금 내가 방금 먹었어.
신기하다. 엄청 오빠 그때 엘리베이터 왼 장모님한테 연락드려. 좀 하실 수 있어. 왜 SOS 나와? 와이파이밖에 안 되네 인터넷이. 아 되네. Yes, hello. Yes, sir. We'll get the beef stew. Like we have 2 more people in here. 2 family members. Can we order for the family members too? 된 거 같아. 여기 불을 일부러 낮췄나 봐. 네. 남자? 남자 한국 사람이지. 이 여자 뭔가 살짝 지금 나 아닌데. 많다. 이수가 이거 줄까? 많이 먹어. 미역국 먹어야지. 그렇지. 근데 알아도 먹어. 아니 그래서 그 사람이 이거 2개 준 거야? 아니? 엄마가 엄마가 2개 가져온 거야? 오케이. 이거는 귀엽지? 냄새나 맡아. 응? 응, 할른다. 네. 원래 너 버리겠다. 응.
엄마랑 걸었으면 좋았을 걸. 엄마 보고 싶어. 아쉽다. 오늘 날씨 좋은데. 그러니까 그때 맵다고 하신 게 맞네. 아니 좀. 음.